코골이나 수면무호흡증은 어떤 사람들에게 주로 나타나나요? 이런 질문을 우리가 일상적으로 한다고 하면은 많은 사람들이 40대 이후에 비만인 사람들을 생각하겠죠. 또 내지는 좀 나이가 계시는 아줌마 또는 이제 사모님들을 생각하겠죠. 하지만 이 이론들이 그렇게 정확하게 맞지는 않습니다. 물론 코골이나 수면무호흡증은 기도가 좁아지거나 기도가 막혀서 나는 현상이기 때문에 아무래도 비만인 체형이나 나이가 많으신 분한테 나타나는 확률이 높습니다. 하지만 우리가 환자들을 본다고 하면은 20대나 10대에도 너무 많이 코를 골고 수면무호흡증이 있기 때문에 혹시 군대에 간 아들이 피해를 볼까 해가지고 아버지가 데려옵니다. 생각보다도 너무 많습니다. 처음에 직장을 시작하는 분들, 회식을 하거나 또는 단체 생활하시는 분들, 또는 헬스클럽의 트레이너, 정말로 근육도 좋고 날씬하고 이런 분들도 코골이나 수면무호흡증이 심하셔가지고 내원을 하십니다. 특히 지난 20대나 10대부터 계속 코골이를 또 수면무호흡증으로 인해서 고생하신 분들은 20대 말 30대 초반부터 고혈압에 시달리게 됩니다. 굉장히 놀라운 이야기죠. 물론 40대, 50대도 마찬가지고, 그래서 연령별을 본다고 하면은 40대 이후가 많겠구나가 아니라 20대하고 30대나 40대나 50대나 거진 비슷하게 많습니다. 연령에 국한이 되지 않는다고 생각이 되죠. 더불어 20대, 30대는 사람들이 그렇게 비만이 아닙니다. 약간 살이 찐 건 있겠지만은 마르거나 비만인 체형이 절대 아닙니다. 그렇기 때문에 어떤 체형, 어떤 사람들에게서 주로 코골이나 수면무호흡증이 나타나는가 하면은 20대, 30대, 40대, 50대 연령별, 체형별 별로 제한되거나 국한되지 않다고 봅니다. 마지막으로 40대 이후에 여성분, 40대 이후의 여성분들이 아무래도 40대 전보다는 많은 건 사실입니다. 남자하고 좀 틀리죠. 왜 그런가 하면은 40대 전, 폐경 전에는 여성 호르몬 중에 프로제스테론이라는 호르몬이 있습니다. 이 호르몬은 근육 이완을 방지시켜주기 때문에 코골이나 수면무호흡증을 줄여줍니다. 하지만 폐경이 시작하는 40대 여성분들 이후에는 여성 호르몬의 부족 현상으로 인해서 코를 고시는 분들이 많이 나타나게 됩니다. 그래서 40대 이후 여성분들이 40대 전보다는 많고, 그 반면에 나이하고 체형은 남성에게서는 그리 국한되지는 않는다고 제가 말씀드릴 수 있습니다.